ভারত থেকে নেমে আসা পাহাড়ি ঢলের পানি প্রভাব বিস্তার করছে সিলেট নগরীতে। সিলেট নগরীর 31 নম্বর ওয়ার্ডের সোনাপুরের বাসিন্দারা 3 দিন যাবৎ পানিবন্দী, এমনটাই জানিয়েছেন অত্র এলাকার সাধারণ জনগণ। সকাল থেকে একটু বাড়া আরম্ভ করছে, এখন পর্যন্ত বাড়ে। বাইশো বন্যাত কষ্ট করছি, ও 2-3 দিন ধরে আর একটু কষ্ট বাড়ছে। আর যদি মেঘ দেয়, তে এই সাইডর অবস্থা খুবই খারাপ অইব, ভয়াবহ। ভাড়াটি কলোনির ঘর, তার অবস্থা খুব খারাপ। আমরা বাড়িতে পানি উঠছে, মেইন বাড়ি। এখন একটু কষ্টত আছি। এমনে প্রতিটা ঘরে ঘরে কওয়া অইছে, মাজন অকলে কইছইন যে পানি অই গেলে স্কুলো আশ্রয় লইবার লাগি কওয়া অইছে সকলরে। ইনো কেউ আইছইন না, সরকারে কেউ আইছইন না, বা জনপ্রতিনিধি, কাউন্সিলর কেউ আইছইন না। বিগত কয়েকদিন আগে আইছলা কাউন্সিলর একজন ও সাইডে, এই সাইডে আইছইন না, বাট এখন পর্যন্ত তো কোনো কাউন্সিলর আইছইন না। আছি ওলা, কেউ কমিশনারে কুন্তা নাই, আশ্রয়কেন্দ্র নাই কুন্তা। আমরা ওলা পানির উপরে আছি বেসবার মাঝে, ওলা মরসাং মাইন্দা বইয়া রইছি আমরা। তো বাকি সাকি খাইছি, ইতে দিতে উইতে পারাম না। কুনুবা কাম কাজ নাই, কুন্তা নাই। ওলা আমরা বইয়া রইছি আমরা উপাস কাপাস। এখনো পানি কমের না, পানি বাড়ের। আজকেও 4 আঙ্গুল বাড়ি আছে। সমস্যাত আছি, আমরা তো বারইতাম পাররাম না, আমরা বাচ্চা কাচ্চা লইয়া খুব অনাহারে কষ্ট করিয়ার। এখনো কুন্তা আমরা পাইছি না, আমরা ওলান আছি, আমরারে কাউন্সিলরও কুন্তা জানাইছইন না, কেউও কুন্তা জানাইছইন না, সবর বাড়িয়ে ঘরে। পানি এখন আরো যত সময় যার অত বাড়ে, সকালে আছিল এক কিসিম, এখন আরো বেশি অইছে।